ตอนแลงค่ะเลย ตอนแลง ตอนเช้า ตอนนี้มีเงินรวมกันอยู่ 9,000 เท่าใดเนาะ 9,600 บ่ 9,600 นี่รวมเงินไว้ 9,631 31 บาท ใช่ สิแบ่งเป็นถวายพระไตรปิฎกสองวัด ถวายวัดมเหยงค์อยุธยาที่กำลังสอนหนังสืออยู่ตอนนี้ ส่วนหนึ่งถวายศูนย์ปฏิบัติธรรมจันทบุรีอีกส่วนหนึ่ง แล้วก็สิถวายภัตตาหารสองวัดอีก ถวายภัตตาหารอยู่วัดอยุธยานี่ ถวายภัตตาหารอยู่จันทบุรีพร้อม เป็นสี่ส่วน แต่สี่ส่วนนี่ สมมติว่าเฮาเอา 9,000 นี่หารสี่ แม่นบ่ โดย เอา 9,000 หารสี่ หารสี่ พอกับ 2,407 บาท โดย 2,407 บาท สิเอาตามนี้บ่ หรือสิสร้างพระไตรปิฎกหลายกว่าภัตตาหาร ว่าจั่งใดลูก เอา ขะน้อย สั้นค่ะ เอาแบบสั้นก็ได้ขะน้อย คันสั้นก็ให้ตัดถวายภัตตาหารให้ลง 2,400 โดย 2,400 2,400 วัดละ 2,400 แล้วก็ถวายพระไตรปิฎกสองชุด ชุดละ 2,000 เท่าไหร่นะบัดนี้ 2,044 บาทนะ สองชุด โดย โดย 2,044 บาท ก็ได้ให้ แบบว่า ขอโทษ พระไตรปิฎกชุดหนึ่ง แบบว่าไป เพิ่นสร้างพระไตรปิฎกบ่คะเนี่ย สร้างพระไตรปิฎก หม่องเฮาสิไปสอนเพิ่นเนี่ย เฮาถวายพระไตรปิฎกเพิ่นได้พร้อมหม่องละชุดหั้นนะ สาธุ สาธุค่ะเนี่ย ถวายพระไตรปิฎกพร้อม โดย หันกลับหลังกันเด้อ นี่เด้อตัวเลข โดย ทหารสี่ ทหารสี่ ก็เลยมันเหลือเศษ 7 บาท 75 สตางค์อยู่ ก็เลยเอาส่วนที่ต่างกันนี่ 7 บาทเป็น 14 บาท ไปโฮมใส่พระไตรปิฎก พระไตรปิฎกก็สิได้ชุดละ 2,044 บาท 15 บาท ประมาณนี้ล่ะ เอาแต่พระอาจารย์จัดแจงให้ค่ะนาย ได้ โดย สาธุค่ะนาย เว้าธรรมะให้ฟังหน่อยหนึ่งก่อน คนฟ้าวสิเฮ็ดเวียก โดย นิมนต์พระอาจารย์ โดย นิมนต์พระอาจารย์แสดงธรรมให้พวกข้าน้อยฟังจังหน่อย วันเกิด คนในโลกนี้บางคนเกิดมาด้วยกุศลกรรมกับกุศลวิบาก พอเกิดมาแล้วใจก็สิน้อมไปในทางเฮ็ดความดี น้อมไปในการให้ทาน น้อมไปในการให้รักษาศีล น้อมไปในการอยากฟังธรรม อันนี้ก็แสดงว่าเกิด ถ้าเอามื้อเกิดนะ เกิดมาใหญ่มาแล้วก็อยากเฮ็ดบุญจังซี่แหละ ถ้าผู้ใดเกิดมาด้วยอกุศลกรรม อกุศลวิบาก ใจมันสิน้อมไปในการเฮ็ดบาป แต่ว่าสองอย่างนี้มันมีการเปลี่ยน ขึ้นอยู่กับนำพ่อนำแม่ ถ้าสมมุติว่าเราเกิดมาด้วยกรรมดี อยากเฮ็ดบุญ อยากให้ทานก็จริงอยู่ แต่พ่อแม่ชวนไปเฮ็ดแต่บาป ลูกก็สิกลายเป็นเฮ็ดบาปไปนำพ่อนำแม่ แต่ว่าใจสิรังเกียจอยู่เด้ ใจสิรังเกียจ ตรงกันข้าม ถ้าลูกเกิดมาอกุศลวิบากส่งมาเกิด ก็สิน้อมไปเฮ็ดแต่บาป แต่ว่ามีพ่อมีแม่คอยหักคอยห้าม คอยขัดคอยขวาง ก็เลยสิได้เฮ็ดบุญเฮ็ดความดีไปนำพ่อนำแม่ แต่ว่าใจหักสิบ่มัก แต่ว่าฝืนไป ฝืนไป ฝืนไป ก็เลยเฮ็ดดีไปนำพ่อนำแม่ คนที่สามก็คือ เกิดมากรรมบ่ดี แล้วก็ได้พ่อแม่นำไปบ่ดีอีก โอ้ย เฮ็ดนี่ไปทางบาปหลาย ไปเฮ็ดบาปนำกันลองซอง ลองซอง อันที่สี่ก็คือ เกิดมากุศลกรรมส่งมาเกิด แล้วก็มาเกิดนำพ่อนำแม่ที่เป็นคนใจดี มีกุศล แฮ่งส่งเสริมกัน พ่อแม่เฮ็ดบุญก็พาลูกสาวเฮ็ด ลูกสาวก็ยินดีเฮ็ด เพราะว่าเกิดมาในด้านของกุศลกรรมด้านดี จั่งซั้น เฮาในครอบครัวเฮาเป็นจั่งใด เป็นผู้ใดในสี่พวกนี่ พ่อมักเฮ็ดบุญบ่ โดย พ่อเฮ็ดบุญ แม่มักเฮ็ดบุญบ่ แม่ก็มักเฮ็ดบุญ ลูกสาวมักเฮ็ดบุญบ่ ลูกสาวก็มักเฮ็ดบุญ อันนี้ถือว่าบุญมันส่งเสริมกัน บุญพ่อก็ส่งเสริมบุญแม่ก็ส่งเสริมบุญลูกส่งเสริม จั่งซั้นก็ถือว่าอันนี้เป็นความดี บุญของแต่ละคนแต่ละคนก็ส่งเสริมซึ่งกันและกัน จั่งซั้นก็ใจก็สิน้อมไปในการเฮ็ดบุญ เฮ็ดบุญบ่แม่นว่าให้ทานอย่างเดียวเด้ รักษาศีลก็เป็นบุญ แล้วก็เวลาเห็นผู้อื่นเขาเฮ็ดบุญ ใจน้อมไปนำเพิ่นก็เป็นบุญ เวลาเฮ็ดบุญแจ้งข่าวให้เพิ่นฮู้ เพิ่นอนุโมทนานำก็เป็นบุญ อยากฟังธรรมก็เป็นบุญ ฮู้จักความดีอันนั้นอันนี้ เว้าสู่คนข้างๆ ได้ยินได้ฟังนำพร้อมก็เป็นบุญ บุญก็คือหนึ่ง ใจน้อมไปในกุศล สอง ความเว้าเป็นบุญกุศล สาม ความคิดเป็นบุญกุศล ถ้าครบสี่ถือว่าเป็นบุญบริบูรณ์ เพราะว่าบุญมันต้องเป็นไปด้วยกันครบสามทวาร เป็นต้นว่าส่งเงินมา ส่งเงินมาแล้วก็ใจมันอยากเฮ็ดบุญ สิปรารภวันเกิดก็ซ่าง บ่แม่นวันเกิดก็ซ่าง ใจอยากเฮ็ดบุญ แล้วก็วาจาก็บอกให้ฮู้พร้อม เฮ็ดบุญอันนั้นบุญอันนี้ แจ้งให้พร้อม แล้วก็กายก็น้อมถวายด้วยตัวของเจ้าของ จั่งซั้นอันถวายพระไตรปิฎกอยู่อยุธยานี่มันสิถืกวันที่ 29 อยู่พี้เนาะ 29 ตอน 2 โมงเช้า 2 โมงครึ่ง สิอยู่พุ้นก็ 2 ทุ่มครึ่งแม่นบ่ 2 ทุ่มครึ่งนี่ยากเวียกหลายบ่ อันตอน ตอนวันที่ 29 วันที่ 29 นี่มันตรงวันหยังบุนะ เบิ่งอยู่นี่ เอ้า เบิ่งวันที่ 29 เฮิงมื้อใด วันที่ 29 นี่วันอาทิตย์ ตรงวันอาทิตย์ วันอาทิตย์พอดี วันอาทิตย์อยู่พี้ พอดีสิแห่พระไตรปิฎกนะ โอ้ พอดี เป็นมื้อเว้นอยู่พุ้นแม่นบ่คะน้อย เช้า ตอนเช้า ตอนเช้า 2 โมงเช้าครึ่ง 2 โมงครึ่งตอนเช้าอยู่พุ้นอีก ที่ก็เป็นอันนั้นวันที่ 28 ตอนแลง เป็นวันที่ 28 ตอนแลง เออ แต่พุ้นเป็น 28 เด้เนาะ แต่เป็นวันเสาร์เด้เลย อยู่พุ้นสิเป็นวันเสาร์ โดย ตอนวันเสาร์ตอนแลงค่ะน้อย นั่นล่ะ ประมาณนี้ล่ะ แห่พระไตรปิฎกที่เสียสร้างเนี่ยนะ 2 โมงครึ่ง โอ้ 2 โมงครึ่งหั่นเป็น พอดีเป็นประมาณ 2 ทุ่มครึ่ง 2 โมงครึ่งอยู่ เป็น 1 โมงครึ่งกลางคืนเข้ามื้อวันอาทิตย์ละพวกเขาหั่น เป็นบัดหนึ่ง เพราะว่าเลื่อนกันชั่วโมงหนึ่งตอนนี้ค่ะน้อย บ้านนางกุลเด้ลูก อ๋อ บ้านลูก 2 ชั่วโมง นอนชั่วโมงเดียวจังบ่มี ชั่วโมง เดี๋ยวนี้หั่นอยู่พี้หั่น หมายถึง 5 โมง หมายถึงไทยไวกว่าบ่ ไวกว่าชั่วโมงหนึ่งบ่ โดย ไวชั่วโมงหนึ่งค่ะน้อย เอาก็เป็นวันเสาร์ซั่นตั๊ว มันก็เป็นวันเสาร์ทุ่มหนึ่งแม่นบ่ล่ะ โดย ประมาณนั้นแหละค่ะน้อย แต่สิ พอดี แต่ว่างบ่ล่ะ บ่ได้ไป บ่ได้ พวกข้าน้อยบ่ได้ไปเวียกอยู่แล้วหั่น ข้าน้อยหั่นเบิ่ง เข้าเบิ่งถวายได้ข้าน้อย คันพระอาจารย์ไลฟ์สดหั่น ไลฟ์สด ถ่ายทอดสด โดย ถ้าเอาตามอยู่พี้กันเนาะ วันเสาร์ โดย เอาอยู่พุ้นแหละ วันเสาร์ทุ่ม บ่ หมายถึงเอาตามอเมริกาเนี่ยนะ มันสิถืกวันเสาร์ทุ่มครึ่งแห่ โดย แล้วก็วันอาทิตย์ วันอาทิตย์อยู่พี้ 2 โมงเช้า 2 โมงเช้าเป็น 2 โมงแลง อาทิตย์ 2 โมงเช้าวันที่ 30 อยู่พี้มันสิถืกวันจันทร์แม่นบ่ แต่ว่าอยู่อเมริกาสิเป็นวันอาทิตย์ วันอาทิตย์ วันอาทิตย์ก็ เอ้ย ซ้ำเวลาซ้ำกันนี่ล่ะ ทั้งวันเสาร์ โดย ทั้งวันอาทิตย์แม่นบ่ วันเสาร์นี่ โดย แห่ วันอาทิตย์นี่ถวาย โดย โอ้ย สา ธุ คันถืก 2 ทุ่มก็พี้ก็เป็นสวย ตอนสวย คัน แต่ว่าเพิ่น บ่แม่น บ่แม่น หมายถึงเวลาอเมริกา อยู่พี้ยามเช้าเบิด อยู่เมืองไทยนี่ยามเช้าเบิด อยู่พุ้น อยู่ทางอเมริกาเป็นยามมื้อแลง ทั้งสองมื้อ โดย ตอนถวาย ตอนแห่นี่ 2 โมงครึ่ง แต่ว่าตอนถวายสิเป็น 3 โมงครึ่ง ประมาณนี้ล่ะ แต่ว่าคนละมื้อ โดย ถวายมื้อวันที่ 29 โอ้ ขออภัย แห่วันที่ 29 มันถืกวันพระพอดี แล้วก็ถวายวันที่ 30 ยามมื้อเช้าคือกัน เพราะว่า หรือทำ พระอาจารย์ว่ายุบสิเป็นตอนเช้า ตอนเช้า ตอนเช้าค่ะ แต่ว่าอยู่บ้านเพิ่นเป็นแลง บ่แม่น บ่แม่น บ้าน ตอนเช้า บ้านไทย บ้านไทยเป็นเช้า เช้าอยู่พุ้น แม่นบ่คะนะ บ้าน บ้านไทยเป็นเช้าทั้งสองมื้อ โดย ตอนสวยสอง อยู่ไทย อยู่ไทยตอนเช้าทั้งสองมื้อ อยู่อเมริกาก็แลงทั้งสองมื้อ โดย ตอนสวย ตอน afternoon 2 โมง โดย อยู่พี้ก็ อยู่พี้ก็เป็น 8:30 AM วันที่ 29 นะ อยู่พี้เด้อ 8:30 AM แล้วก็วันที่ 30 ก็ 9:30 อยู่พี้ก็ 9:00 AM อ๋อ ของเฮาเป็นตอนแลง คนละมื้อ อยู่พุ้น อยู่พุ้นเป็นยามมื้อแลงเบิด อยู่อเมริกาเป็นยามมื้อแลงเบิด โดย 8 โมง 8 โมงเช้า พอดีแล้วเด้ เพราะข้าน้อยก็ได้ติดตามสะดวกเลย พอดีอยู่พุ้น อยู่พุ้นก็สิตรง อยู่พุ้นก็สิตรงเสาร์กับอาทิตย์พร้อม แต่อยู่พี้สิเป็นวันอาทิตย์กับวันจันทร์ โดย น่าสิได้แห่พระไตรปิฎกที่เฮาทำบุญนำเพิ่นนี่แหละ แห่พระไตรปิฎก แล้วก็สิทำพิธีถวายพระไตรปิฎก ถวายผ้าป่าพร้อม ถวายไว้วัดเพิ่นนี่นะ โดย แล้วก็เดือนกุมภา เดือนกุมภาไปสอนอยู่จันทบุรี อยู่ใกล้ๆ ฝั่งทะเลทางตะเว็นออก โดย แล้วก็สิถวาย แต่ว่าสิถวายวันที่ 28 28 พระไตรปิฎกเนี่ยนะ พระไตรปิฎกตอนนี้สิซื้อไปจากกรุงเทพฯ เลยแหละ แล้วติดรถไปนำ แต่จันทบุรีถวายวันที่ 28 โดย วันที่ 28 เดือนกุมภา เฟบรุรีเนาะ ตัวนั้นชุดใหม่บ่คะน้อย เดือนที่มาชุดใหม่บ่คะอาจารย์ คนละชุด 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 โอ้ โดย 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 คนละชุด ถวายไว้อยุธยาหนึ่งชุด วันที่ 28 ของเดือนเฟบรุรี โอ้ โดย โดย ตัวนั้นชุดหนึ่งต่างหากเนาะคะน้อยเนาะ นั่นชุดหนึ่งต่างหาก คนละชุด แต่มันสิเป็น มันสิถืกวันอังคารอยู่พี้ แต่อยู่พุ้น อยู่พุ้นแห่ อยู่พุ้นแห่ก็สิเป็นวันที่ 27 สิถืกวันอาทิตย์อีกอยู่ โดย โอ้ย สาธุคะน้อย โดย คนละเดือน แล้วถวายคนละบ่อน คนละเดือน ถามพระอาจารย์ อันที่ว่าพระอาจารย์สิเฮ็ดอันอิหยังก็ ข้าน้อยเว้าสู่นางกุลฟังอยู่ อันกุฏิบ่คะน้อย กุฏิ อ๋อ กุฏิ กุฏิกับ กุฏิ กุฏิสำหรับพระที่อยู่หนังสือแล้วเฮ็ดเป็นกุฏิกรรมฐานพร้อม โดย สิเริ่มเฮ็ดมื้อใดคะน้อยตอน ตามที่จริงถ้าอยู่สิเริ่มตอนนี้เนี่ย ถ้าอยู่นี่บ่ได้อยู่ อ๋อ สิได้กลับไปเพิ่นละ เดือนมีนา เดือนมีนา เดือนเอพริล โอ้ บ่แม่น มีนานี่เดือน มีนา เดือนเนาะ March เดือน March เดือน March March เดือน March โดย เพิ่นละกลับ พอกลับ สิกลับอุดรต้นๆ เดือน March ก็ค่อยสิได้ โดย สิได้เริ่มสร้าง แต่ว่าคุยกับช่างไว้แน่แล้วล่ะ เขาเสนอราคามาแล้ว โดย มัน แต่ว่าสังเกตเบิ่ง มันเฮ็ดบ่ดีปานใด หลังละประมาณ 80,000 กว่า 80,000 กว่า 80,000 กว่านี่เป็นจักเท่าใดเนาะ 80,000 ก็ประมาณ 3,000 หาร ว่ากันนะ 2,000 กว่า ประมาณนี้ล่ะ 2,000 กว่า สิเฮ็ด 10 หลัง โอ้ 10 หลัง โดย ประมาณนี้ล่ะ วัดพระอาจารย์กว้างเด้อนะ ก็บ่กว้างปานใด มี 28 ไร่ 28 ไร่มาคิดเป็นจักเอเคอร์บ่เนี่ย 2 เอเคอร์ปลายบ่คะเนี่ย บ่ จักเอเคอร์ 28 ไร่นะ จักไร่ต่อเอเคอร์บ่ฮู้คือกัน ประมาณนี้แหละ มันสิเป็น โดย สวนไผ่ ป่าไผ่ เอาละ อันนั้นเอาไว้ก่อน แต่ว่าสิอวยพรให้เพิ่นซะก่อน โดย มันสิฟ้าวเฮ็ดเวียก สินั่งโดน โดย เสียเวียก ก็ เลยเล่าให้ฟังว่า ถ้าเฮาเกิดมาบุญกุศลส่งมาเกิดก็ดี แล้วก็ได้พ่อแม่ที่มีใจน้อมไปทางบุญกุศล ก็ถือว่าบุญกุศลส่งเสริม ถ้าเหตุเป็นบาป สินำไปสู่ความเสื่อม ถ้าเหตุเป็นบุญกุศล สินำไปสู่ความเจริญ ฉะนั้นให้เฮามั่นใจ ให้เฮาเชื่อมั่นในบุญกุศล เฮ็ดทุกเทื่อ เฮ็ดน้อยก็ตาม เฮ็ดหลายก็ตาม ว่าแต่ได้มีโอกาสได้เฮ็ดบุญ จั่งซั้นก็ให้น้อมใจไปว่าขอบุญนี้เป็นเหตุให้เจ้าของมีความสุข มีความเจริญ เจริญในโลก เจริญในธรรมพร้อมทั้งสองส่วน เจริญในโลกก็มีใช้ มีจ่าย อยู่สะดวกสบาย บ่ขัดสนในทรัพย์สินเงินทอง เจริญในธรรมก็ทานที่ให้แล้วก็ส่งผล ศีลที่รักษาก็ขอให้ส่งผล ภาวนาเจริญให้ส่งผล ฟังธรรมให้ขอให้ส่งผล ผลในธรรมก็คือให้มีโอกาสได้ฟังธรรมให้หลายๆ ขึ้น ให้มีโอกาสได้ทำบุญที่ยังบ่ได้เฮ็ด มีโอกาสได้รักษาศีลให้มั่นคงขึ้นเรื่อยๆ ให้เป็นปัจจัยให้ได้ถึงความสิ้นทุกข์ในวัฏสงสารต่อไปในอนาคต จั่งซั้นเดี๋ยวก็สิส่งบทความที่เขียนเอาไว้นี่ ให้อ่านอีกเทื่อหนึ่ง เพราะว่าถ้าวันเกิดของลูก ก็ถือว่าเป็นวันที่แม่ก็ให้เกิดคือกัน มีผู้เกิดก็มีผู้ให้เกิด จั่งซั้นคนส่วนใหญ่เพิ่นโบราณเลยถือว่าวันเกิดนี่ถือว่าเป็นวันอกตัญญู วันอกตัญญูก็คือวันที่คิดฮอดบุญคุณของพ่อของแม่ จั่งซั้นควรสิตั้งสัจจะอย่างใดอย่างหนึ่งให้พ่อแม่ได้ยินได้ฟังว่า ถ้าลืมตาอ้าปาก มีฐานะมั่นคงแล้วก็สิดูแลพ่อแม่เป็นต้น จั่งซั้นมื้อนี้เป็นมื้อเกิดแล้วบ่ล่ะ มื้อนี้มื้อเกิดก็เว้ากันซะ สิเว้าต่อหน้าให้เป็นพยานนำก็ได้ เว้าต่อหน้าพระก็ได้ เว้าต่อหน้าพระอาจารย์แล้วซะลูก เอาไหม ว่าจั่งใดก็ได้ ย้านสิไห้ให้พระอาจารย์เห็นนะคะน้อย โอ้ ไห้ไปโลด อาจารย์เคยไห้คือกัน ไห้ไปโลด บ่เป็นหยัง อยากเว้าหยังก็เว้า เว้านำพ่อนำแม่ล่ะ พ่อเอ้ย แม่เอ้ย แต่ว่ายังบ่ได้คิด แต่สิเว้าบ่ถูกเด้เนาะ คิดหาความเว้ากันก็ได้ ข้าน้อยไห้ก่อนแล้ว เอาไว้ สิเว้าบ่ออก ข้าน้อย วันเว้าที่ไห้ละ เอาไว้เว้าทีหลังก็ได้ หรือสิเว้าตอนนี้ก็ได้ ข้าน้อย บ่ธรรมดาเด้ เว้าต่อหน้าพระนี่ บ่ธรรมดา ข้าน้อยก็บอกแม่ ว่า ว่าข้าน้อยสิสนับสนุนเพิ่น ถ้าเพิ่นอยากไปปฏิบัติธรรม อ๋อ โดยข้าน้อยสิพยายามตั้งตนตั้งโตให้ได้ แล้วก็สิเบิ่งน้องๆ ทุกคน ถ้าแม่เพิ่นอยากไปปฏิบัติธรรม ข้าน้อยก็สิขอยกมืออนุโมทนานำแม่ ให้แม่เพิ่นได้สมหวังในชาตินี้ สมหวัง แต่แม่บ่ให้พ่อบ่ บ่ให้พ่อบวชบ่ พ่อ คันพ่อเพิ่นอยากไปแบบนั้น ข้าน้อยก็บ่มีปัญหา อยากให้พ่อบวชอยู่ ว่าเด้อ โดย คันพ่ออยากไปบวช ข้าน้อยก็สิเบิ่งน้องๆ ให้ บ่ต้องเป็นห่วง เออ ก็สิพยายามเต็มที่ข้าน้อย เป็นไดล่ะพ่อบัดนี้ พ่อสิว่าจั่งใดบัดนี้ ข้าน้อยก็ถือว่าโชคดีใจที่ว่ามีนางกุสุมาเป็นลูก เพราะว่าเพิ่นกตัญญูกับข้าน้อยหลายนะพระอาจารย์ เพราะว่าเพิ่นช่วยทุกอย่างเลยหั้นนะ บ่ว่าสิเป็นทางกายวาจา เพิ่นก็ให้กำลังใจแม่มาตลอดหั้นนะ เพราะว่าข้าน้อยก็เชื่อมั่นในตัวลูกสาวข้าน้อยหั้นนะ ในระยะ เพราะว่าตอนนี้เพิ่นกำลังสร้างครอบครัว กำลังตั้งตนตั้งโต เพิ่นบอก เพิ่นปลอบใจแม่แหละว่าสิเฮ็ดให้ความฝันแม่เป็นจริง เพิ่นว่าหั้น ข้าน้อยก็ดีใจ ก็ ขอให้สิ่งที่ลูกปรารถนาก็ให้สมหวังทุกประการ ทุกประการ และเจริญทางโลกทางธรรม คือพระอาจารย์ว่าหั่นแหละ แล้วก็อีกอันหนึ่งก็คือแม่บอกลูกว่ามามี่ปรารถนาให้ทางแดดดี้ ทางลูก เพราะว่าตอนนี้มามี่เดินมาฮอดที่แล้ว ลูกเองก็แสวงหาบุญอยู่แล้ว ลูกเป็นคนกตัญญูอยู่แล้ว แม่อยากให้ลูกว่าตอนนี้มามี่นับถือพระอาจารย์เพิ่นเป็นครูบาอาจารย์ เป็นพ่อแม่ครูบาอาจารย์ของแม่ และแม่ก็อยากให้ลูกเดินเข้ามาทางนี้นำกัน แล้วก็เอาไว้ว่าช่วงเวลาใดลูกมีเวลาติดตามก็ติดตามฟังในการที่พระอาจารย์เพิ่นสอน เพราะว่าหยัง เพราะว่าพระอาจารย์เพิ่นเป็นผู้ที่ว่ารักษาไว้พระธรรมคำสอนขององค์พระพุทธเจ้าหั่นน่ะลูก แล้วก็แม่เชื่อ เพราะว่ามามี่คันซั่น มามี่บ่ลงมือมาอ่านศึกษาเอง แล้วก็บ่อยากได้พระไตรปิฎก เพราะว่าความศรัทธาของแม่หั่นมันล้น เพราะว่าตอนนี้แบบมามี่ คันถ้าว่ามามี่ไปได้ มามี่ไปหาพระอาจารย์แล้ว ข้าน้อยบอกนางกุนๆ มามี่สิบวชขาวดีหรือไปเป็นภิกษุณีดีว่าซั่น อยากไปแฮงหลาย ข้าน้อยใจไปเบิดแล้ว ขาวดีกว่า ภิกษุณี ภิกษุณี โดย สังคมยังบ่ยอมรับดีเทื่อ โดย คันไปก็สิได้อันไปเรียนรู้นำพระอาจารย์นั่นแหละ เพราะว่าก็เว้ากันกับพ่อออกอยู่ว่าอยากไปแฮงหลาย สิเก็บมันนี่ไปหาพระอาจารย์ซะก่อนหั่นนะ ให้กาย 2 ปีขึ้นเมือแล้ว แล้วก็สะดวกไปทุกปีแหละข้าน้อย กับเซฟมื้อพักข้าน้อย เพราะว่าตอนนี้กำลังได้มื้อพักข้าน้อย ได้มื้อพัก 20 ปลายมื้อแล้วข้าน้อย อ๋อ โอ้ ได้ 20 ปลายมื้อว่าซั่น ได้สองมื้อข้าน้อย สองมื้อสามมื้อนี่แหละ ลูกพระอาจารย์ไว้ ผู้ใดละโพเข้ามาเนี่ย ลูกสาย ลูกสายหล้าข้าน้อย สาธุ สาธุ นมัสการหั่นน่ะเนาะ เฮ็ดหยังเก่ง เฮ็ดหยังเก่ง หนึ่งกินเก่ง เฮ็ดหยังเก่งลูก สองเล่นเกมเก่ง เล่นเกมเก่ง โอ้ย เฮ็ดหยังเก่งกว่าหมู่ เล่นเกม เพราะคันมักเล่นเกมเก่ง เฮาต้องไปเรียนเขียนโปรแกรมเด้อ เขียนโปรแกรม เขียนโปรแกรมเฮ็ดเกมขายเด้อ ถ้ามักเกมนะ โดย ข้าน้อยก็สิสอนเพิ่นไปแบบนั้นข้าน้อย เพราะว่าเพิ่นมักเกม ก็อยากใช้ตัวเกมหั่นมาเฮ็ดให้เพิ่นสร้างตนสร้างตัวได้ เออ นั่นแหละ ไปเขียนเกมขายโลดนะ ซุมื้อนี้เฮ็ดง่ายๆ บ่ยาก เขียนโปรแกรมแอนิเมชันต่าง ๆ เอา ดีๆ ตอนนี้ไปนะ สาธุ ฝากอันลูกไว้อัน ว่าจั่งใดดีละพระอาจารย์ เพราะว่าข้าน้อยนับถือพระอาจารย์เป็นพ่อแม่ครูบาอาจารย์ นางกุลเป็นลูกจั่งซี้ต้องฮ้องอันพระอาจารย์แบบใด อ๋อ คะเนี่ย ฮ้องหลวงตา อาจารย์ ลุงตาบ่คะ โอ้ย บ่ เอิ้นหลวงตา หลวงตา หลวงตา มันสิเป็นลุง มันสิเป็นตา บ่เคยได้ยินลุงตาจักเทื่อเลย ถ้าเอิ้นหลวงตานี่สิคืออยู่ทางพี้ อยู่ทางพี้ลูกหลานเขาเอิ้นหลวงตาเบิดละ โดยข้าน้อยหลวงตา เอิ้นหลวงตาโลด เพราะว่าพระอาจารย์เพิ่นก็ 64 แล้วได้เนาะข้าน้อยเนาะ แม่นบ่ข้าน้อย 64 ยังบ่เต็มดี เต็มเดือนเซปเทมเบอร์ เดือน 9 ลูก เดือน 9 วันที่ 5 เดือน 9 วันที่ 5 อันเบิร์ธเดย์เพิ่น อ๋อ เดือน 9 วันที่ 5 วันที่ 3 อ๋อ โอ้ วันที่ 3 เด้เนาะ วันที่ 3 วันข้าน้อย ข้าน้อยคือจดไว้วันที่ วันที่ 3 ลืมเด้ 3 เซปเทมเบอร์ วันเกิด อ๋อ เอาซั่นก็ปรารถนาหยังดีๆ ให้ความปรารถนาสมหวังซุอย่างเด้อ วันเกิดเด้อ สาธุ นิพพานะ โมทนา สาธุ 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 พอดีได้เวลาเขาเอิ้นแล้ว อาจารย์เด้อ เดี๋ยวสิลงไปข้างล่างแล้ว โดยข้าน้อย สอนหลายเมื่อย เมื่อยคอที่เว้าเสียงแปลกๆ นี่สอนหลายโพด โอ้ โดย มาสอนผู้เดียวได้มื้อละ 8 ชั่วโมงเนาะ โดย โอ้ เพิ่นบีซี่แท้ๆ เด้ค่ะ อาจารย์เพิ่นบีซี่หลาย 8 ชั่วโมง มื้อหนึ่ง 8 ชั่วโมง มื้อ หนึ่ง ฉะนั้นล่ะข้าน้อย โอ้ย แบบ ขอให้มีความสุขทุกคน ให้มีความเจริญทุกคนเด้อ ปรารถนาหยังก็ให้สำเร็จทุกอย่าง สาธุ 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 ซั่นเอาเท่านี้ก่อนเนาะ โดยมีโอกาสขอข้าน้อยก็ ขอกราบ ขอกราบเด้อข้าน้อย ขออนุญาตเด้อพระอาจารย์ สาธุ ขออนุญาตเด้อข้าน้อย ขอให้พระอาจารย์อยู่ดีมีแฮงเด้อข้าน้อย สาธุ มีโอกาสขอข้าน้อยไปหาอยู่ประเทศไทยกัน ปีหน้า โดย เท่านี้นะ โดย สำหรับ สาธุ โดย ขอบคุณพระอาจารย์ เจริญพร เจริญพร เข้าใจหลวงตาเขานะ เจริญพร เดี๋ยวส่งคำอวยพรไปให้ โดย สาธุค่ะนะ